আর তো সুন্দর। আল্লায় তার হায়াত অতখান দিয়া দিছিলা, বুঝছইন নি? জি। বুঝছইন নি? আল্লায় তার হায়াত অতখান দিছিলা, ইনো আর। আপনারা নিশ্চয় আমরার ই ভাইরে চিন পাইতরা। কিছুদিন, মানে, 1 মাস, 2 মাস আগে মনে হয় না? হ্যাঁ, 2 মাস আগে। 2 মাস আগে আমরা তার মেয়ের অপারেশনর লাগিয়া, ব্রেন টিউমার অইগেছিল, অপারেশনর লাগি আপনারার গেছে সাহায্য চাইছিলাম। আপনারা প্রচুর পরিমাণ টেকা দিছইন, দিয়া আমরারে সাহায্য সহযোগিতা করছইন। আমরা শিলচর জীবনজ্যোতি হসপিটালো 1.5 লাখ টেকা খরচ করিয়া অনো প্রথম একটা অপারেশন করাইছি। মাথা থাকি খালি জল বার করছইন, জল বার করি ইখানো গেছে 1.5 লাখ টেকা গেছে। পরে দেখা গেছে ইখানো যেন বাকি অপারেশন ইখান ডাক্তারও মানছইন না ইখানো করার লাগি। তারপরে আমরা চাইছিলাম ইখানো অইলে আমরা করাই দিলাম অনে। এরপরে আমরা গুয়াহাটি জিএমসি হসপিটাল পাঠাইছি, হিনো প্রায় আরো ওলা 60-70 হাজার টেকা খরচ অইছে না, বেশি অইবো। তো মোটামুটি 2 লাখর উপরে খরচ করার পরেও আপনাইন তো মানে দিল খুলিয়া সাহায্য করছইন, সহযোগিতা করছইন, আমরাও দিল খুলিয়া দিল মন উজাড় করিয়া সাহায্য সহযোগিতা করছি, যতখান চেষ্টা করার করছি, কিন্তু আল্লাহর সিদ্ধান্তর আগে তো আমরা কেউ যাইতাম পারতাম নায়। আর আল্লাহর যেটা পছন্দ, আল্লায় যেটা সিদ্ধান্ত নি, ইটা আমরা সারা মানিয়া নেবা, ইটা একটা ইমান। যার কারণে আল্লায় যেটা সিদ্ধান্ত নিছইন কি, আমরা আল্লাহর সিদ্ধান্তরে মানি। আর আমরা ও কথাটা আপনাইনতরে কইয়ার, ই মেয়েটার লাগি আমরা অনেক চেষ্টা করার পরে মেয়েটা বাঁচানি গেছে না, শেষ অপারেশনো ছোটো মেয়েটা মারা গেছে। তো আপনারা ওই পরিবারর লাগি দোয়া করবা, যাতে মেয়ের বাবারে আল্লায় ধৈর্য শক্তি ধরার তৌফিক দেইন, মারেও ধৈর্য শক্তি ধরার তৌফিক দেইন। আর মেয়েটা তো আর বেশক জান্নাতি, তাই তো আর এখনো বর্তমানেও তো খুশ, মানে ও দুনিয়াত গেছে গিয়া হাসি খুশির দুনিয়াত। দুনিয়াত হয়তো অনেক কষ্টর মধ্যে আছিল মেয়েটা, কিন্তু এখন আল্লায় তাইরে বহুত মানে আরাম দিলাইছইন। কিন্তু মা বাপর মনর মাঝে একটা কষ্ট, আর মেয়েটারে লালন পালন করছইন, সবসময় কুলো খেলাইছে, হাসি ফুর্তি করছে। অপারেশন নিয়া ঢুকাইবার আগেও মার কুলো আছিল, জীবিত অবস্থায় হাসাহাসি তো আছিল, মাত কথাত আছিল। মায় তো আর ভাবছইন না যেন মেয়ে আমার কুল থাকি গিয়া আবার আমার কুলো ঘুরি আইতো নায়। বাবায় তো ইখান ভাবছইন না, আমরাও ভাবছি হয়তো মেয়েটা আবার সুস্থ অইয়া আমরার কাছে আইবো। আমরা খতমও পড়াইছি, নিজেও দোয়া করছি। আমরা বাড়ির তো যারা মেলুক অকল আছইন, তাইন তাইন নফল নমাজ পড়িয়া মেয়েটার লাগি দোয়া করছইন। তো সবতার পরেও আল্লাহর মনশা অই গেছে, আল্লায় নিতা গিয়া, আল্লায় নিছইন গিয়া। তো আপনারা সারায় দোয়া করবা ই পরিবারর লাগিয়া। আর আপনাইনতর ই ঋণ জীবনে কেউ শোধ করতে পারতো নায়। আপনারা যেভাবে সাহায্য সহযোগিতা করছইন, ও চেষ্টা তো আপনারা বহুত সাহায্য করছইন আপনাইনতে বলা, আর সবেই সাহায্য করছইন, দোয়াও করছইন, তাও বাচ্চাটারে বাঁচাইতে পারছি না। বাঁচানি তো তোমার আমার হাতে নায়, আল্লাহর হাতে। আল্লায় নিছইন গিয়া এখন, আর আমরা আর কিচ্ছু করতে পারতাম না। ইগু তো এই যে বাচ্চা যেটা, ইটার কাইল কিয়ামতর দিন তোমার, মানে, তোমার যে জন্নতো যাওয়ার এক জরিয়া অই যাইবো, বুঝছো না নি? ও আল্লায় তোমার, মানে, ই জানো পাইছো না, ও জানো পাইবা, আল্লায় তোমার ইটার ফল দিবো। এর পরে আল্লাহর গেছে তো আর আন্দাজ, মানে, জুয়া নাই, কমি নাই। আল্লায় তোমারে আরো বালা উত্তম পুরস্কার নিশ্চয় আল্লাহর কাছে আছে, যার কারণে আল্লায় তোমারে পরীক্ষা কররা। পরীক্ষা যদি পাস করো, তে আল্লায় তোমারে বালা উত্তম পুরস্কার দিবো। আর মন ছোট করিও না, মন ভাঙ্গিও না, বুঝছো না নি? কারণ তুমি যদি মন ভাঙ্গো, বেজার অই যাও, তে আল্লায় কইবা, "আমার সিদ্ধান্তরে তার পছন্দ না।" আর আমরা সারা আল্লায় যেটা সিদ্ধান্ত নিবা, আল্লাহর সিদ্ধান্ত আমরা পছন্দ করি, ঠিক না নি? জি। আল্লাহ যেলা খুশ, আমরা ওলা খুশ। তো আপনারা সবার প্রতি রইল, মানে, আপনাদের কাছে নিউজটা জানাইলাম, কারণ আপনারা অনেক সহযোগিতা করছইন। আর আশা করি আগামী দিনেও আমরার ওলা সহযোগিতা করবা। 2000 দিছো আগে তানে। আপনার ভাড়া কত? 9200। ও, অ্যাম্বুলেন্সর ভাড়া 9000 টেকা দিছি আমরা। তা আরো বেশি হওয়ার কথা, কিন্তু তাইন তান ব্যক্তিগতভাবে একটু হেল্প করছইন, তার কারণে 9000 টেকা দিছি অ্যাম্বুলেন্সর ভাড়া। আর এখন রাইত বাজে প্রায় 2টা বাজি যার লগভগ। তো আমি আর আব্দুল হক আমরা অপেক্ষা করিয়ার কোন সময় থাকি, কোন সময় আইতরা, কোন সময় না। শুনিয়া খুব কষ্ট লাগছে, যার কারণে বাড়িত গিয়াও শান্তি পাইছি না। আইয়া অন্য অফিসর নিচে আমরা অপেক্ষা করছি। এখন তানরে লইয়া আইয়া কইলাম, "তুরা চাও খাওয়াইয়া দেই", ওই সময় বাক্কা জার্নি করিয়া আইছইন। আপনি তো সন্তুষ্ট আছেন তো? আইন, আইন। কিন্তু 9000 টেকায়, মানে, ইখান থাকি যে গুয়াহাটি থাকি কটামনিত গাড়ি পাওয়া অসম্ভব। আমার ভাইয়ে তাইন ই অসুবিধা দেখিয়া, আর তাইন ব্যক্তিগতভাবে নিজর থাকি হেল্প করছইন, আপনারে ধন্যবাদ দিয়া। আর আপনি সুন্দর মতন নিয়া পৌঁছাইয়া দিবা, বুঝছইন নি? আর ও দেখতরা নি ছোট মনে একটা, ও ওটার লাগি দোয়া করবা। দুইটা আছে না, ছেলে একটা, মেয়ে একটা। এখনো খালি ছেলে ওটা আছে, দোয়া করবা। তার লাগি আল্লায় তার নেক হায়াত দিতা। তে আপনারা আর রাইত বাকি অই গেছে, আজকে। ঠিক আছে, উঠি যাও।